అందరికీ నమస్కారం అండి. నేను మీ అంచనా. ప్లీజ్ నా వీడియోస్ కోసం నా ఛానల్ని మీరు సబ్స్క్రైబ్ చేసి. పూర్వపీఠిక. హరి ఓం. విశ్వం విష్ణుర్వషట్కారో భూత భవ్య భవత్ప్రభుః భూతకృద్భూతభృద్భావో భూతాత్మా భూతభావనః భూతాత్మా పరమాత్మా చ ముక్తానాం పరమాగతిః అవ్యయ పురుష సాక్షి క్షేత్రజ్ఞోక్షర ఏవ చ యోగో యోగవిదాం నేత ప్రధాన పురుషేశ్వరः నారసింహవపు శ్రీమాన్ కేశవः పురుషోత్తమः సర్వः సర్వశివస్థాణుర్భూ భూతాదిర్నిధిరవ్యయः సంభవో భావనో భర్త ప్రభవ ప్రభురీశ్వరः స్వయంభూ శంభురాదిత్య పుష్కరాక్షో మహాస్వనः అనాదినిధనో ధాత విధాత ధాతురుత్తమः అప్రమేయో హృషీకేశ పద్మనాభో మరప్రభుः విశ్వకర్మా మనుస్త్వష్టాస్తవిష్టస్తవిరో ధ్రువः అగ్రాహ్య శాశ్వతः కృష్ణో లోహితాక్షः ప్రతర్దనः ప్రభూతస్త్రికకుబ్ధామా పవిత్రం మంగళం పరం ఈశానः ప్రాణదः ప్రాణో జ్యేష్ఠ శ్రేష్ఠ ప్రజాపతిः హిరణ్యగర్భో భూగర్భో మాధవో మధుసూదనः ఈశ్వరో విక్రమీ ధన్వీ మేధావి విక్రమక్రమः అనుత్తమో దురాధర్ష కృతజ్ఞ కృతిరాత్మవాన్ సురేశः శరణం శర్మ విశ్వరేతా ప్రజాభవः అహः సంవత్సరో వ్యాళः ప్రత్యయः సర్వదర్శనः అజः సర్వేశ్వరः సిద్ధः సిద్ధిः సర్వాదిరచ్యుతः వృషాకపిరమేయాత్మా సర్వయోగ వినిసృతः వసుర్వసుమనా సత్య సమాత్మా సంమితः సమः అమోఘः పుండరీకాక్షో వృషకర్మా వృషాకృతిः రుద్రో బహుశిరా బభ్రు విశ్వయోనిः శుచిస్రవः అమృత శాశ్వతస్థాణుర్వరారోహో మహాతపः సర్వగः సర్వవిద్భానుర్విశ్వక్సేనో జనార్దనः వేదో వేదవిదవ్యంగో వేదాంగో వేదవిత్కవిः లోకాధ్యక్ష సురాధ్యక్షో ధర్మాధ్యక్ష కృతాకృతः చతురాత్మా చతుర్వ్యూహ చతుర్ద్రంష్ట చతుర్భుజः భ్రాజిష్ణు భోజనం భోక్తా సహిష్ణుర్జగదాదిజः అనఘో విజయో జేత విశ్వయోనిः పునర్వసుः ఉపేంద్రో వామనः ప్రాంశురమోఘ శుచిరూర్జితः అతీంద్రः సంగ్రహः సర్గో ధృతాత్మా నియమో యమः వేద్యో వైద్యः సదా యోగి వీరः మాధవో మధుः అతీంద్రియో మహామాయో మహోత్సాహో మహాబలः మహాబుద్ధిర్మహావీర్యో మహాశక్తిర్మహాద్యుతిः అహిర్దేశ్య వపు శ్రీమానమేయాత్మా మహాద్రిదృక్ మహేశ్వాసో మహీభర్త శ్రీనివాస సతాంగతిः అనిరుద్ధ సురానందో గోవిందో గోవిదాంపతిः మరీచిర్దమనోహంస సుపర్ణో భుజగోత్తమः హిరణ్యనాభः సుతపా పద్మనాభः ప్రజాపతిः అమృత్యుः సర్వదృక్సింహ సంధాత సంధిమాన్ స్థిరः అజో దుర్మర్షణ శాస్త విస్తృతాత్మా సురారిహ గురుర్గురుతమో ధామ సత్యः సత్యపరాక్రమः నిమిషో నిమిషస్రగ్వి వాచస్పతిరుదారదిः అగ్రణి గ్రామణి శ్రీమాన్ న్యాయో నేతా సమీరణः సహస్రమూర్ధా విశ్వాత్మా సహస్రాక్ష సహస్రపాత్ ఆవర్తనో నివృతాత్మా సంవృత సంప్రవర్ధనः అహ సంవర్తకో వహ్నిరనిలో ధరణీధరः సుప్రసాదः ప్రసన్నాత్మా విశ్వదృగ్విశ్వభుగ్విభుः సత్కర్త సత్కృతः సాధు జహ్నుర్నారాయణో నరः అసంఖ్యేయో ప్రమేయాత్మా విశిష్ట శిష్టకృచ్ఛుచిः సిద్ధార్థ సిద్ధ సంకల్ప సిద్ధి సిద్ధిద సిద్ధి సాధనः వృషాహి వృషభో విష్ణు వృషపర్వా వృషోదరः వర్ధనో వర్ధమానశ్చ వివిక్త శృతిసాగరः సుభుజో దుర్ధరో వాగ్మి మహేంద్రో వసుదో వసుః నైకరూపో బృహద్రూపా శిపి విష్ణ ప్రకాశనः ఓజస్తేజోద్యుతిధరः ప్రకాశాత్మా ప్రతాపనः రుద్ధ స్పష్టాక్షరో మంత్రశ్చంద్రాంశు భాస్కరద్యుతిः అమృతాంశుద్భవో భాను శశుబిందుः సురేశ్వరः ఔషధం జగతः సేతుः సత్యధర్మపరాక్రమः భూతభవ్యభవన్నాథः పవనः పావనో నలः కామः కామకృత్కాంత కామः కామప్రదప్రభుः. యుగాది కృద్యుగావర్తో నైకమాయో మహాశనః అదృశ్యో వ్యక్తరూపశ్చ సహస్రజితనందచిత్ ఇష్టో విశిష్ట శిష్టేష్ట శిఖండీ నహుషో వృషః క్రోధః క్రోధకృత్కర్త విశ్వబాహుర్మహీధరः అచ్యుతః ప్రదితః ప్రాణః ప్రాణదో వాసవానుజः అపాం నిధిరధిష్టానమప్రమత్త ప్రతిష్ఠితः స్కంద స్కందధరో దుర్యో వరదో వాయువాహనः వాసుదేవో బృహద్భానురాదిదేవ పురంధరः అశోకస్తారణస్తారా శూరः సౌరర్జనేశ్వరः అనుకూలస్య తావత్తः పద్మీ పద్మనిభేక్షణः పద్మనాభోరవిందాక్ష పద్మగర్భశరీరభృత్ మహద్విరుద్ధో వృద్ధాత్మా మహాక్షో గరుడధ్వజः అతులశరభో భీమ సమయజ్ఞో హవిర్హరిः సర్వలక్షణలక్షణ్యో లక్ష్మీవాన్ సమితింజయः విక్షరో రోహితో మార్గో హేతుర్దామోదరः సహः మహీధరో మహాభాగో వేగవానమితాసనः ఉద్భవక్షోభణో దేవ శ్రీగర్భ పరమేశ్వరः కరణం కారణం కర్త వికర్త గహనో గుహः వ్యవసాయో వ్యవస్థాన సంస్థానస్థానదో ధ్రువः పరర్ది పరమసృష్ట తుష్టపుష్ట శుభేక్షణः రామో విరామో విరజో మార్గో నేయో నయో నయः వీరశక్తిమతాం శ్రేష్ఠో ధర్మో ధర్మ విదుత్తమः వైకుంఠः పురుషः ప్రాణ ప్రాణదः ప్రణవప్రదుః హిరణ్యగర్భశత్రుఘ్నో వ్యాప్తో వాయురధోక్షజः ఋతుः సుదర్శనः కాలా పరమేష్టి పరిగ్రహः ఉగ్రసంవత్సరో దక్షో విశ్రామో విశ్వదక్షిణः విస్తారస్థావరస్థాణు ప్రమాణం బీజమవ్యయం అర్ధో నర్ధో మహాకోశో మహాభోగో మహాధనः అనిర్విణ్ణస్తవిష్టో భూద్ధర్మయూపో మహామకः నక్షత్రనేమిర్నక్షత్రీ క్షమక్షామः సమీహనः యజ్ఞయుజ్యో మహేజ్యశ్చ క్రతుసత్రం సతాంగతిः సర్వదర్శి విముక్తాత్మా సర్వజ్ఞో జ్ఞానముత్తమం సువ్రత సుముఖ సూక్ష్మ సుఘోష సుఖద సుహృత్ మనోహరో జితక్రోధో వీరబాహుర్విధారణः స్వాపనస్వవసో వ్యాపీ నైకాత్మా నైకకర్మకృత్ వత్సరో వత్సలో వత్సీ రత్నగర్భో ధనేశ్వరः ధర్మకుద్ధర్మకృద్ధర్మీ సదసత్క్షరమక్షరం అవిజ్ఞాత సహస్రాంశుర్విధాత కృతలక్షణः గభస్తి నేమి సత్వస్థ సింహో భూతమహేశ్వరः ఆదిదేవో మహాదేవో దేవేశో దేవభృద్గురుः ఉత్తరో గోపతిర్గోప్త జ్ఞానగమ్యః పురాతనः శరీరభూతభృద్భోక్త కపీంద్రో భూరి దక్షిణः సోమపోమృతపస్సోమా పురుజిత్పురుసత్తమः వినయోజయ సత్యసంధో దాసార్హ సాత్వతాం పతిః జీవో వినయితా సాక్షి ముకుందో మిత విక్రమः అంభోనిధిరనంతాత్మా మహోదధిశయోంతకः అజో మహార్హ స్వాభావ్యో జితామిత్రః ప్రమోదనः ఆనందో నందనో నంద సత్యధర్మా త్రివిక్రమः మహర్షిః కపిలాచార్య కృతజ్ఞో మేదినీపతిः త్రిపదస్త్రిదశాధ్యక్షో మహాశృంగాకృతాంతకృత్ మహావరాహో గోవింద సుషేణ కనకాంగది గుహ్యో గభీరో గహనో గుప్తశ్చక్రగదాధరः వేదాస్వాంగోజితకృష్ణో దృఢసంకర్షణోచ్యుతः వరుణో వారుణో వృక్ష పుష్కరాక్షో మహామనः భగవాన్ భగహానంది వనమాలి హలాయుధः ఆదిత్యో జ్యోతిరాదిత్య సహిష్ణుర్గతి సత్తమः సుధన్వాఖండ పరశు దారుణో ద్రవిణప్రదः దివిస్పృక్ సర్వదృగ్వ్యాసో వాచస్పతిరయో నిజः త్రిసామా సామగస్సామా నిర్వాణం భేషజం భిషక్ సన్యాసకృచ్చమశాంతో నిష్ఠా శాంతిపరాయణం శుభాంగ శాంతిద సృష్టా కుముద కువలేశయः గోహితో గోపతిర్గోప్త వృషభాక్షో వృషప్రియः అనివర్తి నివృత్తాత్మా సంక్షేప్త క్షేమకృచ్చివः శ్రీవత్సవక్ష శ్రీవాస శ్రీపతి శ్రీమతాంబరः శ్రీధ శ్రీస శ్రీనివాసः శ్రీనిధి శ్రీవిభావనः శ్రీధర శ్రీకర శ్రేయ శ్రీమాన్ లోకత్రయాశ్రయः స్వక్షస్వంగశతానందో నందిర్జ్యోతిర్గణేశ్వరः విజితాత్మా విధేయాత్మా సత్కీర్తిశ్చిన్న సంశయः ఉదీర్ణ సర్వతశ్చక్షురనీశ శాశ్వతస్థిరः భూషయో భూషణో భూతి విశోక శోకనాశనः। अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नोमितविक्रमः कालनेमिनिः वीरः शौरी शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपाला कामी कान्तकृतागमः अनिर्देश्य वपुर्विष्णुर्वीरो नन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णः पूरयिता पुण्य पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः सूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेव सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोधापराजितः विश्वमूर्तिर्महामूर्तिर्दीपमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्ता शतमूर्तिः शताननः एकोनैकस्तवङ्कः किं यत्तत्पदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदः वीरः विषमशून्यो घृतासीरचलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृत् सुमेधा मेधजो धन्या सत्यमेधाधराधरः तेजो वृषोद्युतिधरः सर्वशस्त्रभृतां वरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहु चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावा चतुर्वेदा विदेकपात् समावर्तो निवृतात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिह शुभाङ्गो लोकसारङ्ग सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनशृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्य सर्ववागीश्वरेश्वरः महाह्रदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दा पर्जन्यः पावनो निलः अमृतांशो मृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजित् शत्रुतापनः न्यग्रोधोदुम्बरोऽश्वत्थश्चाणूरान्ध्रनिषूदनः सहस्रार्चिः सप्तजिह्वा सप्तैधा सप्तवाहनः अमूर्तिरनघोचिन्त्यो भयकृद्भयनाशनः अणुर्बृहत्कृशस्थूलो गुणभृन्निर्गुणो महान् अधृतस्वधृतस्वास्थ्य प्राग्वंसो वंशवर्धनः पारभृत्कथितो योगी योगीशः सर्वकामदः आश्रमश्रमणक्षामा सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजिता सर्वसहो नियन्ता नियमो यमः सत्यवान् सात्विकः सत्य सत्यधर्मपरायणः अभिप्रायः प्रियार्होर्हा प्रियकृत्प्रीतिवर्धनः विहाय सगतिर्ज्योतिः सुरुचिः हुतभुग्विभुः रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकदोऽग्रजः अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः सनात् सनातनतमः कपिलः कपिरव्ययः स्वस्तिदः स्वस्ति कृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरौद्रः कुण्डली चक्री विक्रम्यूर्जितशासनः शब्दातिगः शब्दसः शिशिरः सर्वरीकरः अक्रूरः पेशलद्दक्षो दक्षिणक्षमिणाम्बरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनं पर्यवस्थितः अनन्तरूपोऽनन्तसृजितमन्युर्भयापः चतुरस्रो गभीरात्मा विदिशो व्याधिसो दिशः अनाधिर्भुर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जनजन्मादिः भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासप्रजागरः ऊर्ध्वगः सत्पदाचारा प्राणदः प्रणवप्रणः। प्रमाणं प्राणनिलयः प्राणभृत्प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भुवस्वस्तुरुस्तारा सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत्यज्ञकृत्यज्ञी यज्ञभुक्यज्ञसाधनः यज्ञान्तकृत्यज्ञगुह्य मन्नमन्नाद एव च आत्मयोनि स्वयं जातो वैखानः सामगायनः देवकीनन्दनस्रष्टा क्षितिसः पापनाशनः शङ्खभृन्नन्दकी चक्री सार्गधन्वागदाधरः रथाङ्गपाणि रक्षोभ्य सर्वप्रहरणायुधः श्री सर्वप्रहरणायुध ओं नम इति वनमाली गदी सार्की शङ्खी चक्री च नन्दकी श्रीमन्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु श्रीवासुदेवोऽभिरक्षत्वो नम इति वनमाली गदी सार्की शङ्खी चक्री च नन्दकी श्रीमन्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु श्रीवासुदेवोऽभिरक्षत्वो नम इति।